পৃথিবীর মাইধ্যে মানুষর লাই বাফ অইয়্যে দে বউত বড় এক্কান সম্পদ, ফুয়াইন সুয়াইন্দর লাই বুলি। যার বাফ জীবিত আছে, বাফ জীবিত আছে, বাফ অইয়্যে দে বাঘর ডইল্যা। বাঘত্তু যেন হনকিয়া হনো কিছু লই যাইগত ন ফারে, ফুয়াইন্দল্লা বাফ অইয়্যে দে এ ধরনর এক্কান বিষয়, এ ধরনর এক্কান সম্পদ ফুয়াইন্দর লাই। কিন্তু এই বাফর ক্ষেত্রে যদি হনো মানুষে, হনো ফুয়াইন সুয়াইন্দে হনিকারে অভিযোগ জানা বাফর দোষ ত্রুটি, চোখ বন্ধ গরি হইবো দে বাফ ভালা, ফুয়া হারাপ। সারা দুনিয়ার মানুষ, বেশিরভাগ মানুষে হইবো, যারা নাকি সঠিক আলেম ওলামা, এই ক্ষেত্রে সঠিক বুঝইয়া ব্যক্তি, ইতারা হইবো দে বাফ হারাপ। কিছু কিছু ক্ষেত্রে এন এন হদিন বিষয় আছে, বাফর জঘন্যতম জুলুম নির্যাতন বউত ফুয়াইন্দে শিকার অর বাফ অক্কলর। এন্ডিল্লা বাফ আঁর তকদিরত মাইধ্যে জইট্যে, আল্লাহ তাআলা মিলাইয়্যে। তারফরেও আঁই আঁর বাফর হারাপ ন চাই, কিয়ল্লা আঁর বাফে ন বুঝের। আঁই শুধু এ জিনিস্সান চিন্তা গরি, আল্লাহ তাআলারে আঁত্তু কৈফিয়ত দিয়া ফরিবো এবং আঁইও বর্তমানে বাফ অইয়্যি। যতটুকু সাধ্য সামর্থ্য চেষ্টা গরি শুধু বাফরে এক্কা সন্তুষ্টি রাখিবল্লাই, ভালা রাখিবল্লাই চেষ্টা গরি হলে কৌশলে যতটুকু সামর্থ্য আছে আঁর। এরফরেও আঁর বাফর হাছে এন এন হদুন মানুষ আছে দুনিয়ার মাইধ্যে, তুঁই মাইনষে হঅ দে না, হলিজা হাডি হাবাইলেও প্রশংসা ন ফাইবা, নুন হম অইয়্যে। এন্ডিল্লা হদুন মানুষ আছে। এই মানুষুনরে তুঁই পৃথিবীত গুরা পৃথিবী ইয়ান গুরা আতত দিলে ফইয্যন্ত অসন্তুষ্টি প্রকাশ গরিবো। এন্ডিল্লা হদুন মানুষ আছে। এন্ডিল্লা উগ্গুয়া বাফ ফাইয়্যি দে আঁই। আল্লাহ তাআলা আঁর হাছে হয়তো ফরীক্ষা গরের ইয়ান অইয়্যে দে। কারণ যিবা ভালো মানুষ, যিবা সৎ ব্যক্তি, ইবারে আল্লাহ হাজার ডইল্যা হয়তো ফরীক্ষা গরে। কিয়া দুনিয়া ইয়ান ক্ষণস্থায়ী, দুনিয়া ইয়ান চিরস্থায়ী নয়। ইয়ানল্লাই বুলি আঁই বেশি হষ্টত আছি আঁর বাফরে লইয়েনে। ভাই বন্ধু প্রতিবেশী হনে হন্ডিল্লা বাফ লইয়েনে জীবন হাডন হইত ন ফারি। বাস্তবতে আঁর বাফর ভাইয়র বইনর হনোদিন আঁই হতি ন চাই। কিন্তু তারা ন বুঝের, আঁই দেহির দে। বাস্তবে এদে তারা খুবই হম বুঝের, যার হারনে হষ্টর শেষ নাই, যার হারনে বাফ ভাই বইন মিলিয়েনে অবুঝ মানুষর বুঝির দে ইবারে খুবই হষ্ট দের, যা হইবার মতো নয়। আল্লাহ রহমান রহিম, আঁরে শুধু বুঝিবর তৌফিক, আঁরে শুধু ধৈর্য ধরিবর, সবর গরিবর তৌফিক দান গরো আল্লাহ রহমান রহিম।